ఫ్రెండ్స్, వెల్కమ్ టు ఛానల్. ఎప్పుడైనా సరే మీకు డ్రమ్స్ అనేది ఫెయిల్ అయితే మటుకు ఇలా బ్రేక్ అయిపోయింది కదా, అయిపోయినప్పుడు కంపల్సరీ వాష్ మిషన్ ఆపేయండి. కొంతమంది ఏం చేస్తారంటే ఆపకుండా అలాగే రన్ చేస్తారు. రన్ చేస్తే ఇదిగోండి ఫ్రంట్ అప్ చూసారా, ఇది డ్యామేజ్ అయిపోయింది. ఇది ఇలా డ్యామేజ్ అయిపోయింది చూసారా. దీనివల్ల ఏంటంటే ఎక్స్ట్రా అమౌంట్ అనేది పే చేసుకోవాల్సి వచ్చింది. ఇదేమో కొత్తది, ఇది మార్చుకోవడం అవసరం లేకుండా ఉండాలంటే మటుకు ఒక వాష్ మిషన్ కంప్లీట్ వచ్చి వెంటనే ఆపేసి ఒక మెకానిక్ సలహా తీసుకోండి, సరిపోతుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చింది లైక్ చేయండి, కొత్త చూసా సబ్స్క్రైబ్ చేయండి. కీప్ వాచింగ్.